जल खराब गली में तालाब में कीटनाशक पदार्थ डाले जाने पर मछलियां मरी हुई तैर रही हैं। सुबह से स्थानीय लोगों ने देखा। इसके बाद इलाके में उत्तेजना का माहौल देखने को मिला। जानकारी के मुताबिक इस तालाब का टेंडर तृणमूल नेता विप्लव विश्वास को मिला था। 3 साल के लिए वह चला रहे थे। टेंडर खत्म हो जाने के बाद उससे नए सिरे से टेंडर दुर्गापुर नगर निगम के द्वारा निकाली गई थी, जिसमें बेनाचिटी बाजार के ही व्यवसायी एवं चैम्बर ऑफ कॉमर्स के सदस्य भोला भगत को मिला था। सुबह होते ही घटना चारों तरफ फैलने लगी मछली मरने की। भोला भगत को जानकारी मिली, वह तुरंत अपने सदस्यों के साथ तालाब के पास पहुंचे और देखा कि तालाब में मछलियां मरी तैर रही हैं और इसकी शिकायत दुर्गापुर नगर निगम को दे दी गई। शिकायत मिलने के बाद ही नगर निगम प्रशासनिक बोर्ड के चेयरपर्सन अनीता मुखर्जी ने तुरंत जांच करने के लिए टीम भेजा और तालाब के चारों तरफ घूमकर देखा। नगर निगम के इंजीनियर देवव्रत भट्टाचार्य ने बताया कि हम लोग ने आकर देखा, शिकायत मिलने पर मछलियां मरी है। लोगों का आरोप है कि तालाब में कीटनाशक पदार्थ डाला गया है। स्थानीय महिला मनसा बावरी ने बताया कि जो पहले टेंडर लिए थे उनका टेंडर खत्म हो गया है, मगर पानी में इस तरह से कीटनाशक मिलाना ठीक नहीं है। हम लोग इस तालाब को हर समय उपयोग करते हैं, नहाते हैं, कपड़े धोते हैं। अगर पानी में कीटनाशक दिया हो तो इससे तबीयत बिगड़ सकती है, इसलिए हम लोग सुबह से तालाब के पास नहीं जा रहे हैं, ना ही कोई काम कर रहे हैं। আমার টেন্ডার হয়েছিল চেম্বার অফ কমার্স ডিএমসি টেন্ডার হয়েছিল, সেই টেন্ডারে পার্টিসিপেট করে টেন্ডারটা পেয়েছিলাম। আমাকে হ্যান্ড ওভার করার কথা ছিল 5 তারিখে। তা আমি বললাম পৌষ মাস আছে, তো পৌষ মাসে আগে পৌষ মাসে হ্যান্ড ওভারটা নেব। তার আগে যে আগে টেন্ডার নিয়েছিল মাছ চাষ করে, সে মাছগুলো তুলে নিয়েছিল। তারপরে আজ শুনলাম কি লোক এই পুকুরে বিষ দিয়ে দিই এসেছিলাম। তা এখন তো দেখছি একটা বিষক্রিয়া হয়েছে পুকুরের মধ্যে, সেটা কী ব্যাপার দেখি, আমরা পুরো বিষয়টা আরও ডিটেলসে দেখি এবং আমাদের অথরিটিকে জানাই। আমাদের যারা আছেন চেয়ারপারসন ম্যাডাম এবং আমাদের এমআইসি সাহেব বা আমাদের কমিশনার সেক্রেটারি, এনাদের পুরো ব্যাপারটা জানাই। জানানোর পর আলোচনা হয়ে যেরকমভাবে ওনারা ডাইরেকশন দেবেন সেই ডাইরেকশনে তখন আমরা আসবো। আগে তো অন্য কারো যে টেন্ডার আগে ছিল সে একজন মানে প্রভাবশালী লোক, পলিটিক্যাল নেতা, তৃণমূল নেতা, তার পক্ষে এরকম কাজটা কি মানে মানানসই? সেটা তো আপনারা ভালো করে জানবেন সে তিনি কে, কি প্রভাবশালী, কি যেহেতু ব্যবসার খাতিরে সে বলবো যে এই কাজটা করেছে খুবই অন্যায়যোগ্য কাজ। আমরা শুধু অন্যায় ওইটা বলে নাই, এখানকার পাড়ার প্রতিবেশীরা, এখানকার মা বোনেরা, দিদিরা, ওরা শুধুমাত্র ওদের এই পুকুরটা নিয়ে সম্বল, চান করা থেকে শুরু জলে গ্যাসগুলো জমে। যদি সত্যি হয় এটা তদন্ত করে দেখা উচিত এবং কে কি বলছে সেই নিয়ে আমার কোনো মাথা ব্যথা নেই, কেন কার কি ইচ্ছা সেটা আমার জানার দরকার নেই। এটা হচ্ছে ব্যাপার। আপনার কি টেন্ডার ছিল? আগে টেন্ডার ছিল, শেষ হয়ে কতদিন আগে শেষ হয়েছে? আমার 7 তারিখে হ্যান্ড ওভার করে দিয়েছি। 7 তারিখ শেষ হয়ে গেছে। হ্যাঁ। আর এখন কি আপনি টেন্ডার পেয়েছেন অন্য কেউ? না, এখন কে পেয়েছে, অন্য কেউ পেয়েছে। তো ওখানকার এলাকার মানুষ যারা রয়েছে স্থানীয়, তারা সরাসরি আপনার বিরুদ্ধে অভিযোগ করছে। কে বলছে স্পেসিফিক, কে বলছে সরাসরি? স্পেসিফিক বলতে হবে, স্পেসিফিক কমপ্লেন করতে হবে, নাম। ब्यूरो रिपोर्ट PVTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें।